김 올랐어. 김 올랐어. 나 빼줄게. 먹으려고 해요. 개미가 몰래 아, 내가 땅. 집게를 잡으면 돼. 집게. 개미 아가씨요 하고 있네요. 딱. 개미야 부러진 데가 까진데. 어딨어? 에이, 너무 아파겠다. 아니 괜찮아. 까줬잖아. 언니 까줬지 저기. 조금 까진 거 괜찮아. 많이 까지면 죽어. 왜? 개미 병원도 없잖아. 맞아, 개미 병원도 없어. 땅속굴에 있지. 개미 병원은 어디 있어? 몰라.